여러분, 어젯밤 주무실 때 혹시 옆 사람에게 발길질 당하지 않으셨나요? 아니면 본인이 자기 목소리에 놀라 깬 적은 없으신가요? 단순히 피곤해서 그렇겠지라고 넘겼던 그 요란한 콧소리가 사실은 여러분의 뇌가 살려달라고 보내는 SOS 신호였다면 믿으시겠습니까? 특히 요즘 같은 겨울철 콧소리가 갑자기 심해졌다면 그건 우연이 아닙니다. 오늘 여러분의 상식을 뒤집어 놓을 겨울철 잠자리 뒤에 숨겨진 충격적인 지식을 알려드릴게요. 겨울이 되면 우리는 가장 먼저 무엇을 하나요? 보일러를 올리고 히터를 켭니다. 실내는 따뜻해지지만 공기 중에 습도는 순식간에 곤두박질 칩니다. 보통 우리 코가 가장 좋아하는 습도는 50에서 60% 사이입니다. 하지만 겨울철 실내 습도는 종종 20% 미만으로 떨어지곤 하죠. 자, 여기서 우리 몸의 최전방 방어 기지인 코의 역할을 생각해 봅시다. 우리 코는 단순히 냄새만 맡는 기관이 아닙니다. 코는 아주 정교한 천연 가습기이자 공기청정기입니다. 차갑고 건조한 공기가 들어오면 코 점막은 엄청난 양의 점액을 분비해 공기를 촉촉하고 따뜻하게 만들어 폐로 보냅니다. 그런데 공기가 너무 건조해지면 어떻게 될까요? 콧점막은 비상사태에 돌입합니다. 습도를 맞추기 위해 과하게 일을 하다가 결국 부어오르게 되죠. 이것이 바로 우리가 겪는 겨울철 비염의 정체입니다. 코길이 좁아지니 숨쉬기는 힘들어지고 공기는 잘 안 통하니 염증이 생깁니다. 이때부터 우리의 평화로운 잠자리는 무너지기 시작합니다. 비염으로 코길이 막히면 우리 몸은 본능적인 선택을 합니다. 코가 막혔어? 그럼 입으로 마셔 라고 판단하는 거죠. 하지만 여기서 비극이 시작됩니다. 여러분, 구강호흡이 왜 위험한지 아시나요? 입은 코와 달리 필터 기능도 가습 기능도 없습니다. 차갑고 건조한 공기가 필터링 없이 곧장 목구멍과 기도로 쏟아져 들어옵니다. 그러면 목구멍 주변의 조직들도 건조해지면서 탄력을 잃고 축 늘어지게 됩니다. 이 상황을 터널에 비유해 볼까요? 코라는 넓은 터널이 공사 중이라 막혔습니다. 그래서 옆에 있는 좁은 입이라는 샛길로 차들이 몰립니다. 그런데 이 샛길은 벽이 약해서 차들이 지나갈 때마다 벽이 덜덜 떨립니다. 이 벽이 떨리는 소리가 바로 우리가 듣는 콧소리입니다. 잠을 자는 동안 중력 때문에 혀는 뒤로 밀리고 건조해서 늘어진 목구멍 조직들은 기도를 꽉 막아버립니다. 공기가 좁은 틈 사이를 지나가며 주변 조직을 사정없이 흔들어대는 것. 그것이 바로 콧소리의 과학적 실체입니다. 문제는 단순한 소음이 아닙니다. 콧소리가 심해지다 보면 어느 순간 소리가 딱 끊기는 구간이 생깁니다. 옆에서 지켜보는 사람은 숨 안 쉬나 싶어 가슴이 철렁하는 그 순간, 바로 수면 무호흡증입니다. 수면 무호흡증은 말 그대로 잠을 자는 동안 숨이 멈추는 현상입니다. 기도가 완전히 폐쇄되어 산소가 공급되지 않는 것이죠. 우리 뇌는 비상사태를 선포합니다. 산소가 부족해. 당장 깨어나서 숨 쉬어. 라고 명령을 내립니다. 그러면 우리는 아주 짧게 잠에서 깼다가 다시 잠드는데 본인은 기억하지 못합니다. 이런 일이 하룻밤에 수십 번, 수백 번 반복된다고 상상해 보세요. 뇌와 심장은 밤새도록 쉬지 못하고 비상근무를 서는 셈입니다. 결과는 참혹합니다. 혈압은 치솟고 심장 근육은 무리가 갑니다. 연구에 따르면 심한 수면 무호흡증 환자는 정상인에 비해 심혈관 질환으로 사망할 확률이 3배 이상 높다고 합니다. 겨울철에 유독 심장마비나 뇌졸중 환자가 많은 이유, 단순히 추위 때문만은 아닐 수도 있다는 뜻입니다. 여기서 흥미로운 과학 지식을 하나 더 보태볼까요? 우리 코 안쪽 부비동에서는 산화질소라는 아주 중요한 기체가 생성됩니다. 이 기체는 혈관을 확장하고 우리 몸의 면역 체계를 강화하는 역할을 합니다. 코로 숨을 쉴 때는 이 산화질소가 폐로 함께 들어가 혈액 속 산소 흡수율을 높여줍니다. 하지만 겨울철 비염으로 입으로만 숨을 쉬면 이 귀한 산화질소를 마실 기회를 통째로 날려버리게 됩니다. 즉, 입으로 숨을 쉬면 아무리 깊게 들이마셔도
몸속 세포들은 여전히 산소, 굶주림 상태에 빠질 수 있다는 것이죠. 이것이 우리가 자고 일어나도 몸이 천근만근 무겁고 개운하지 않은 과학적인 이유 중 하나입니다. 그렇다면 이 지긋지긋한 겨울철 코골이와 비염 어떻게 해결해야 할까요? 당장 실천할 수 있는 3가지 팁을 정리해 드립니다. 첫째, 습도 조절의 왕이 되세요. 가습기는 단순히 머리맡에 두는 게 아닙니다. 방 전체의 습도를 50% 이상으로 유지하는 게 중요합니다. 가습기가 없다면 젖은 수건을 여러 장 걸어두는 고전적인 방법도 의외로 효과적입니다. 특히 잠들기 전 따뜻한 물로 샤워를 하거나 코를 세척해 점막에 직접 수분을 공급하는 것이 큰 도움이 됩니다. 둘째, 잠자는 자세를 바꾸세요. 천장을 보고 똑바로 누워 자는 자세는 중력 때문에 혀가 기도를 막기 가장 좋은 자세입니다. 옆으로 누워 자는 것만으로도 기도가 확보되어 코골이와 무호흡 증상을 30% 이상 줄일 수 있습니다. 죽부인 같은 커다란 쿠션을 활용해 보세요. 둘째, 입막음 테이프와 코 세척. 요즘 시중에는 입을 벌리고 자지 않게 도와주는 의료용 테이프가 잘 나와 있습니다. 또한 식용염화 나트륨을 이용한 코 세척은 코 점막의 부기를 빼주고 미세먼지를 씻어내는 데 탁월합니다. 오늘 우리는 겨울철 건조함이 어떻게 비염을 유발하고 그것이 어떻게 코골이와 위험한 수면 무호흡증으로 번지는지 알아봤습니다. 정리하자면 이렇습니다. 겨울의 건조함은 코 점막을 붓게 만들어 비염을 일으킨다. 코가 막히면 입으로 숨을 쉬게 되고 이는 코골이의 직접적인 원인이 된다. 방치된 코골이는 수면 무호흡증으로 발전해 우리의 심장과 뇌를 위협한다. 단순히 소리가 시끄럽다고 구박할 게 아니라 우리 몸이 보내는 마지막 경고라고 생각해야 합니다. 오늘부터라도 습도 관리에 신경 써보시는 건 어떨까요? 오늘 영상이 여러분의 건강한 잠자리에 조금이나마 도움이 되었다면 구독과 좋아요 부탁드립니다. 여러분의 작은 관심이 더 유익한 영상을 만드는 큰 힘이 됩니다. 혹시 주변에 코골이가 심한 친구나 가족이 있다면 이 영상을 꼭 공유해 주세요. 그들의 생명을 지키는 작은 시작이 될지도 모릅니다. 그럼 저는 다음에도 여러분의 상식을 넓혀줄 재미있고 유익한 지식으로 돌아오겠습니다. 오늘 밤은 모두 꿀잠 주무세요. 감사합니다.